އައްސަލާމު ޢަލައިކުމް. އުފަންވުމާ މަރުވުން ރަޖިސްޓްރީ ކުރުމާ އުފަންދުވަހުގެ ސެޓްފިކެޓް އަދި ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑު ހެއްދުމާ ބެހޭ ބިލް ދިރާސާކުރާ ޖޮއިންޓް ކޮމިޓީގެ ސަބް ކޮމިޓީގެ ހަތްވަނަ ބައްދަލުވުމަށް މަރުޙަބާ. މިވަގުތު ކޮމިޓީއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރަޝީދު، އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝިފާޢު، ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު އަދި ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔޫނުސް ޢަލީ އަދި އަޅުގަނޑު ނަސީމް. އަދި މިއަދު މިއޮތީ އަޅުގަނޑުމެން މި ބިލް ދިރާސާ ކުރަމުން ގޮސް މި ބިލްގެ އެންމެހާ ކަންކަން ނިންމާފަ ހަތަރުވަނަ ބާބަށް އޭޖީ އޮފީހުން ކޮމެންޓެއް ކުރައްވާނެ ކަމަށް ވިދާޅުވުމާ ގުޅިގެން މަޑުޖައްސާލީ. މިއަދު މިއޮތީ އޭޖީ އޮފީހުގެ ކޮމެންޓާ އެއްކޮށް އަޅުގަނޑުމެން ހަތަރުވަނަ ބާބު ކުރިއަށް ގެންދިއުން. ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ނަންބަރު. ދިވެހިރާއްޖޭގަ އަދި ދިވެހިރާއްޖޭން ބޭރުގަ ދިވެހި ރައްޔިތުންނަށް އުފަންވާ ކޮންމެ ކުއްޖެއްގެ އުފަންވުން މި ގާނޫނުގެ ދެވަނަ ބާބުގެ ދަށުން ރަޖިސްޓްރީ ކުރުމާ އެކު، އެ ކުއްޖަކަށް ހާއްސަ ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ނަންބަރެއް ދައުލަތުން ކަނޑައަޅަންވާނެ. މި އަކުރަށް ކިހިނެއްތޯ އިއްޒަތްތެރި މެމްބަރުން ދެކެވަޑައިގަންނަވަނީ؟ ށަވިޔަނި. މި މާއްދާގެ ހާގައި ބަޔާންކުރާ ނަންބަރަކީ އެ ނަންބަރެއްގެ ވެރިފަރާތަށް ދާއިމީކޮށް އެންމެ ފަހަރަކު ކުރެވޭ ނަންބަރެކޭ. އަދި އެ ނަންބަރަކީ އެހެން ފަރާތަކަށް ބަދަލުކުރެވޭ ނުވަތަ އެހެން ފަރާތަކަށް ބޭނުންކުރެވޭ ނަންބަރެއް ނޫނޭ. ނޫނު. މި މާއްދާގެ ހާގައި ބަޔާންކުރާ ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ނަންބަރު ކަނޑައެޅުމުގައި އަމަލުކުރާނެ އުސޫލުތައް މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ބަޔާންކުރަންވާނެ. ރާ. ދިވެހިރާއްޖޭގެ ސިޓިޒަންޝިޕް ގާނޫނުގައި ވާ ގޮތުގެ މަތިން ދިވެހި ރައްޔިތުކަން ލިބޭ ބިދޭސީންނަށް އެ ގާނޫނުގެ ދަށުން ދިވެހި ރައްޔިތުކަން ލިބުމާ އެކު، އެއިން ކޮންމެ ފަރާތަކަށް މި މާއްދާގައި ބަޔާންކުރާ ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ނަންބަރެއް ދައުލަތުން ކަނޑައަޅަންވާނެ. އެ މާއްދާގެ ދެން އެތަނަށް ރާޔަށް އަނެއް އިމިގްރޭޝަނުން ކޮމެންޓެއް ކުރައްވާފަ އޮތީ، ޕާސްޕޯޓް ދޫކުރުން އަދި ރާއްޖޭގަ ބިދޭސީން އުޅުމުގެ ވިސާ ދޫކުރުމުގެ ކަންކަމަކީ މޯލްޑިވްސް އިމިގްރޭޝަންގެ ޒިންމާއެއް ކަމަށް ވިޔަސް ސިޓިޒަންޝިޕް ގާނޫނުގެ ދަށުން ދިވެހި ރައްޔިތުކަން ލިބޭ ބިދޭސީ ފަރާތްތަކަށް ދިވެހި ރައްޔިތުކަން އަންގާދޭ ނަންބަރު ދޫކުރުމަށްފަހު ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރެޖިސްޓްރޭޝަންގެ މައުލޫމާތު މޯލްޑިވްސް އިމިގްރޭޝަނަށް ހިއްސާކުރުން ލާޒިމް ކުރުމަށް މުހިންމު ކަމަށް ފެނޭ. ދެން މި ވާހަކަ އަނެއް ދެންމެ އަޅުގަނޑު ދެންނެވި 42 ވަނަ މާއްދާގަ މިހާރު އެބައޮތް ހަމަ އަނެއް ބިލް އައިރުވެސް އޮންނަ މާއްދާއެއް. އެއީ ގާނޫނަކުން މި ލާޒިމްކުރާ މަސްއޫލިއްޔަތުތައް އަދާކުރަން އެ ވަކި އިދާރާތަކަށް ބޭނުންވާ މައުލޫމާތު ޑީއެންއާރުން އެ އިދާރާތަކަށް ފޮނުވަން ވާނެ ކަމަށް ދޯ؟ އަހަންނަށް ހީވަނީ އަސްލުގަ ތީތި. މިހާރު މީތީގަ ސޮހޭލު އުޅޭ. އަހަރެންނަށް ހީވަނީ މިހާރު އޭޖީ އޮފީހުން ކޮށްފަ. ބާ. މި މާއްދާގެ ރާގެ ދަށުން ދޫކުރާ ރައްޔިތެއްކަން އަންގާދޭ ނަންބަރަކީ ދިވެހިރާއްޖޭގެ ސިޓިޒަންޝިޕް ގާނޫނުގައި ވާ ގޮތުގެ މަތިން ދިވެހި ރައްޔިތުކަން ލިބޭ ބިދޭސީންނަށް ހާއްސަ ކުރެވޭ ނަންބަރެކޭ. އަދި އެ ނަންބަރަކީ އެހެން ފަރާތަކަށް ބަދަލު ކުރެވޭ ނުވަތަ އެހެން ފަރާތަކަށް ބޭނުން ކުރެވޭ ނަންބަރެއް ނޫނޭ. ޅަވިޔަނި، ދިވެހިރާއްޖޭގެ ސިޓިޒަންޝިޕް ގާނޫނުގައި ވާ ގޮތުގެ މަތިން ދިވެހި ރައްޔިތުކަން ލިބޭ ބިދޭސީންނަށް މި މާއްދާގެ ރާގެ ދަށުން ދިވެހި ރައްޔިތުކަން އަންގާދޭ ނަންބަރު ކަނޑައެޅުމުގައި އަމަލުކުރާނެ އުސޫލުތައް މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ބަޔާންކުރަން ވާނެ. މާފްކުރާ، ބާގަ އިނގޭތޯ. ކާފް، މި މާއްދާގެ ހާ އަދި ބާގައި ބަޔާންކުރާ ދިވެހި ރައްޔިތުކަން އަންގާދޭ ނަންބަރު ދޫކުރާނީ ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަނުންނޭ. 20 ވަނަ މާއްދާ ނިމެ، 20 ވަނަ މާއްދާ މެދު އަޅުގަނޑު މަޝްވަރާ ކޮށްލަން. އެހެންވީމަ 20 ވަނަ މާއްދާ އޭޖީ އޮފީހުން ހުށަހަޅުއްވާފައި ގޮތަށް އެއްވެސް މެމްބަރަކު އިއުތިރާޒު ނުކުރައްވާނަމަ އަޅުގަނޑު ފާސްކޮށްލަން. އިއުތިރާޒު ކުރާ މެމްބަރަކު އެބަ އިންނެވިތޯ؟ ފާހަގަ ނުކުރެވޭތީ އަޅުގަނޑު އެ މާއްދާ އެ ގޮތަށް ފާސްކޮށް. 21 ވަނަ މާއްދާ. އަރިމަތި ސުރުހީ، ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު. 21ގެ ހާ، މި ގާނޫނުގެ 20 ވަނަ މާއްދާގެ ދަށުން ކަނޑައެޅޭ ދިވެހި ރައްޔިތުކަން އަންގާދޭ ނަންބަރު ހިމެނޭ ގޮތުން ދޫކުރެވޭ ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑެއް ދިވެހި ކޮންމެ ރައްޔިތަކަށް ދައުލަތުން ދޫކުރަން ވާނެ. ށަވިޔަނި، މި މާއްދާގެ ހާގެ ދަށުން ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑު ދޫކުރެވޭނީ އެ ފަރާތަކީ މި ގާނޫނުގެ 15 ވަނަ މާއްދާގެ ދަށުން އުފަންދުވަހުގެ ސެޓްފިކެޓް ހައްދާފައިވާ ފަރާތެއް ކަމުގައި ވާނަމޭ. އަދި ޑީއެންއާރުގެ ކޮމެންޓެއް އެބަ މީ. އާދެ، ށަވިޔަންޏަށް ދޯ؟ އެމް 21 ވަނަ މާއްދާގެ ށަވިޔަނި އޭޖީ އޮފީހުން ހުށަހަޅުއްވާފައިވާ ގޮތަށް އަޅުގަނޑު އިސްލާހު، ޑީއެންއާރުން އިސްލާހު ހުށަހަޅުއްވާފައިވާ ގޮތަށް އެއީ މި މާއްދާގެ ހާގެ ދަށުން ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު ދޫކުރެވޭނީ އެ ފަރާތަކީ މި ގާނޫނުގެ 15 ވަނަ މާއްދާގެ ދަށުން އުފަންދުވަހުގެ ސެޓްފިކެޓް ހައްދާފައިވާ އަދި ރަށްވެހިންގެ ރަޖިސްޓްރީގައި ޖައްސާފައިވާ ފަރާތެއް ކަމުގައި ވާނަމޭ. ނޫނު، ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑުގައި އަންނަނިވި މައުލޫމާތު ހިމަނަންވާނެ. ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު ނަންބަރު، ފުރިހަމަ ނަން، އުފަން ތާރީހު، ޖިންސު، ދާއިމީ އެޑްރެސް. އަޅު ދާއިމީ އެޑްރެހާ ބެހޭގޮތުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަނުން އެބަ އިސްލާހު ހުށަހަޅުއްވާފަ. އަޅުގަނޑުމެން އިސްތަން މެމްބަރުން އެކަމާ މަޝްވަރާ ކޮށްލަން. މި ޑީއެންއާރު ހުށަހަޅާފައި އޮތީ ދާއިމީ އެޑްރެހުގެ ބަދަލު އުފަންވި ތަން. އައިޑީ ކާޑު އުފަންވީ ތަނަކީ އެއީ ވަރަށް އަހަންނަށް މިހާރު ގަބޫލުކުރެވޭ އެ މީހާގެ އުޅޭ ތަނަކާ އެމީހާ ނިސްބަތްވާ ރަށަކާ މިކަންކަމާ ވަރަށް އިރިލެވެންޓް ކަމެއް. މިސާލަކަށް އިހަވަންދޫ ގިނަ މީހުން އުފަންވެ ހުންނާނެ ކުޅުދުއްފުށި ރީޖަނަލް ހޮސްޕިޓަލް ނޫނީ މާލޭގަ އައިޖީއެމްއެޗް ހޮސްޕިޓަލް. ދެން މި ވަރަށް އިރިލެވެންޓް އޭނަ އަސްލު ނިސްބަތްވަނީ ކޮން ތަނެއްކަން ބުނެދޭ. ދެން ހަމަ ވަރަށް މަދުހެން ރާއްޖޭގަ އެމީހެއްގެ އަމިއްލަ ރަށުގަ ނޫނީ އެމީހުންގެ ވަތަނެއްގަ އުފަންވާ މީހަކު. އެހެންވީމަ، އެއީ އަސްލު އެމީހާ ނިސްބަތްވާ ތަން ނޫނީ ސަރަހައްދު ކަނޑައެޅުމުގެ ވަރަށް އިރިލެވެންޓް އިންފޮމޭޝަނެއް ކަމަށް ބެލޭނެ އުފަންވާ ތަނަކީ. އެހެން އަހަންނަށް ހީވަނީ އައިޑީ ކާޑެއްގަ މުހިއްމުވާނީ އޭނައަކީ ކޮން ޝަހަރަކުން އައިސް ހުރި ކާކުކަން އެނގުން ކަންނޭނގެ. އަހަރެންނަށް ތާއީދު، އުފަންދޫ ސެޓްފިކެޓް އޮންނާނެ އުފަންވާ ތަން. އައިޑީ ކާޑެއްގަ އަހަރެން ގަބޫލުކުރާ ގޮތު، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އުފަންވާ ތަނަށްވުރެ މާ ރިލެވެންޓްވެފަ މުހިއްމު އެމީހެއްގެ ދާއިމީ އެޑްރެސް އެނގެން އޮތުން. އަޅުގަނޑު ފުރުސަތު އަރުވަން މުހައްމަދު ރަޝީދު، އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑުވެސް ހަމަ ފާހަގަކުރެވޭ އިއްޒަތްތެރި މެމްބަރު ހަމަ ޝިފާ ހުށަހެޅި ފަދަ. މިސާލަކަށް ރާއްޖޭން ބޭރުގަ ލަންކާގަ ވިހާ ކުއްޖެއް ނޫނީ އިންޑިއާގަ ވިހާ ކުއްޖެއް ހަމަ މިބުނާ މިގޮތަށް އުފަންވި ތަން ވެއްޖިޔާމު ކިހިނެއްބާއޭ އަޅުގަނޑު މި ހިތަށް އަރަނީ. މިސާލަކަށް ވާނީ އޭނަ ރާއްޖޭން އަދި ބޭރުވިއެކޭ ކިޔާފަކަ ހަމަ މި މާއްދާ މިގޮތަށް ހަދާފިއްޔާމު މިސާލަކަށް ސްރީލަންކާ އަޅުގަނޑު ދަރިފުޅު ވިހި. ދެން މިހާރު ދެން ހުރި މީހާސް ވިހާނެތާ، ދެން އަނެއްކާސް ހަމަ ސްރީލަންކާ. އެކަމް އެތަން ޖަހާނީ އެތަން ނޫންހޭ ޖަހަން ޖެހެނީ މިހެން ވެއްޖިޔާ. އެހެން އަޅުގަނޑަކަސް ނުފެނޭ އެއްގޮތަކަސް މި އެހާ ބުއްދިވެރި ކަމެއް ކަމަކަށް. އަޅުގަނޑު ފެންނަނީ ހަމަ ޝިފާ ވިދާޅުވި ހަމަ ކުރީގެ ގޮތަށް އޭތި ހަމަ ބާއްވާފަ. އަޅުގަނޑު ފުރުސަތު އަރުވަން އިއްޒަތްތެރި މެމްބަރު ޝިފާ. މިސާލަކަށް ދަންނަވަން އަޅުގަނޑުމެން އައިޑީ ކާޑު ވަރަށް ބޮޑަށް ބޭނުން އެބަ ކުރަން ވޯޓް ލާން ދާއިރުގަ މީހާ ވެރިފައި ކުރުމުގަ. ވޯޓް ލާން ދާއިރު ވޯޓް ލިސްޓުގަ އޭނަ ވޯޓް ލާއިރުގަ އުފަންވީ ތަން އޮންނާނެ ކިޔަން. އޭނައަކީ މިރަށު މީހެއްކަމެއް އެނގޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ އައިޑީ ކާޑަކުން. ދާއިމީ އެޑްރެހެއް ނެތް. އެހެންވީމަ އެ ވަރަށް ބޮޑު ކޮމްޕްލިކޭޝަނަކަށް އޭތި އަޅުގަނޑު ގަބޫލު ކުރޭ ދެއްތޯ. ދާއިމީ އެޑްރެސް އައިޑީ ކާޑު، އައިޑީ ކާޑަކީ އެމީހާ ވަރަށް، ވަރަށް މި ވަރަށް ފާސްޓުކޮށް އެއީ ކާކުކަން ބުނެދޭ އެއްޗެއް. ކޮންތާކު ކާކުކަން ބުނެދޭ އެއްޗެއް. އޭގެ އެނގެން ވާނެ. އެކަން ހަމަ ފާހަގަކޮށްދީ. އިއްޒަތްތެރި މެމްބަރު ޝާހިދު. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑުވެސް ގަބޫލު ކުރެވެނީ ދާއިމީ އެޑްރެސް އޮންނަ ގޮތަށް ރާއްޖޭގަ މިހާތަނަށް ކުރެވޭ ހުރިހާ ކަމެއް ކުރެވެމުން މި އައީ. މިސާލަކަށް ދެންމެ މި އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޝިފާ ފާހަގަކުރެއްވި ފަދައިން، މިސާލަކަށް މި އަޅުމެން ކޮންމެ މީހަކީ ވަކި ރަށަކަށް ނިސްބަތްވާ މީހެއްކަން ކަނޑައަޅަނީ ދާއިމީ އެޑްރެހުން. އަޅުމެން ނިސްބަތްވާ ތަނަށް ނިސްބަތްކޮށް ވޯޓެއް ވެސް މި ލެވެނީ. އެހެންވީމަ، ދާއިމީ އެޑްރެހެއް ނެތި ހަމައެކަނި އުފަންވާ ތަން ކަނޑައެޅުމުން މިދެންނެވި ކަންކަމަށް ވަރަށް ބޮޑު ނޭދެވޭ އަސަރުތަކެއް ކުރާނެ ކަމަށް ފާހަގަކުރެވޭ. އެހެންވީމަ، މިހާރު އެ އޮޕީނިއަން އަޅުމެންނަށް ލިބިފައި ގޮތާމެދު އިތުރު ތަފްސީލެއް އަޅުމެން ބޭނުންވާ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެހެން ނޫންކަމަށް ވާނަމަ، ހަމަ މިހާރު ވެސް އެ ގޮތަށް ދާއިމީ އެޑްރެހެއް އޮތުން ރަނގަޅު ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެހެންވީމަ މިހާރު ވެސް ބިލުގަ އޮތްގޮތަށް މި ދާއިމީ އެޑްރެސް ބޭއްވުމަށް، އެ ދާއިމީ އެޑްރެސް އޮތްތަން، އެ އުފަން ވީ ތަނަށް ބަދަލު ކުރުމުގެ ބަދަލުގަ ހަމަ އޮތް ގޮތަށް އެހެންވީމަ ޑީއެންއާރުގެ ހުށަހެޅުން އަޅުގަނޑުމެން މިކަމުގަ ބަލައި ނުގަނެ މިހާރު އޮތް ގޮތަށް ކުރިއަށްދާން މި ނިންމީ. ހައެއް، މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ބަޔާންކުރާ އިތުރު މައުލޫމާތު. ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑުގައި މި މާއްދާގެ ނޫނުގައި ބަޔާންކުރާ މައުލޫމާތުގެ އިތުރުން ކާޑުގެ ވެރިފަރާތުގެ ސޮއެ ނުވަތަ އިނގިލީގެ ނިޝާން އަދި އެފަރާތުގެ ފޮޓޯ ހިމަނަން ވާނެ. އަދި މިއަށްވެސް އެބައޮތް ޑީއެންއާރުން އަނެއް އިސްލާހު ހުށަހަޅާ އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްލާނަން. ރ، ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑުގައި މި މާއްދާގެ ނޫނުގައި ބަޔާންކުރާ މައުލޫމާތުގެ އިތުރުން، ކާޑުގެ ވެރިފަރާތުގެ ސޮއެ ނުވަތަ އިނގިލީގެ ނިޝާން އަދި އެފަރާތުގެ ފޮޓޯ ހިމަނަންވާނެ. ބ، ދިވެހިރާއްޖޭގެ ސިޓިޒަންޝިޕް ގާނޫނުގައި ވާގޮތުގެ މަތިން ދިވެހި ރައްޔިތުކަން ލިބޭ ބިދޭސީންނަށް މި ގާނޫނުގެ 20 ވަނަ މާއްދާގައި ބަޔާންކުރާ ދިވެހި ރައްޔިތުކަން އަންގާދޭ ނަންބަރު ހިމެނޭ ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑެއް ދައުލަތުން ދޫކުރަންވާނެ. ޅ، މި މާއްދާގެ ބާގެ ދަށުން ދޫކުރާ ކާޑުގައި މި މާއްދާގެ ނޫނާ ރާގައި ބަޔާންކުރާ މައުލޫމާތުގެ އިތުރުން އެފަރާތަށް ދިވެހި ރައްޔިތުކަން ލިބުނު ތާރީހު ބަޔާންކޮށްފައި އޮންނަންވާނެ. ކާފް. ދިވެހިރާއްޖޭގެ ސިޓިޒަންޝިޕް ގާނޫނުގައި ވާ ގޮތުގެ މަތިން ދިވެހި ރައްޔިތުކަން ލިބޭ ބިދޭސީންނަށް ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު ހައްދާދިނުމުގައި ދިވެހި ރައްޔިތުންނަށް އުފަންވާ ދަރިންނަށް ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު ހައްދާދިނުމާ ގުޅޭ ގޮތުން މި ގާނޫނުގައި ބަޔާންކޮށްފައިވާ އުސޫލުތަކެއް ނުހިނގާނެ. އެފަދަ ފަރާތްތަކަށް ކާޑު ހައްދާދިނުމުގައި އަމަލުކުރާނީ ދިވެހިރާއްޖޭގެ ސިޓިޒަންޝިޕް ގާނޫނާ ހިލާފުނުވާ ގޮތުގެ މަތިން މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ބަޔާންކުރާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން. އަލިފް. މި މާއްދާގެ ހާ ބާގެ ދަށުން ދޫކުރާ ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު އޮންނަން ވާނީ ދިވެހި ބަހުންނާ އިނގިރޭސި ބަހުންނޭ. އެ ކާޑު އޮންނަންވީ ގޮތުގެ ނަމޫނާ މި ގާނޫނުގެ ދަށުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަނުން ހަދާ ގަވާއިދުގައި ބަޔާންކުރަންވާނެ. 21 ވަނަ މާއްދާ އަޅުމެން ދެންމެ މި ކިޔާލި ގޮތަށް އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އިއުތިރާޒު ނުކުރާނަމަ އަޅުގަނޑު ފާސްކޮށްލަން. 22، ކާޑުގެ ހައިސިއްޔަތު. ހ. ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑަކީ އެ ކާޑުގެ ވެރިފަރާތް އެއީ ކާޑުކަން އަންގާދޭ ފަރާތެއްކަން ބަޔާންކުރާ ދައުލަތުގެ ރަސްމީ ލިޔުމެއް. ށ. ގާނޫނެއްގެ ދަށުން ކާކުކަން އަންގާދޭ ލިޔުމެއް ހުށައެޅުމަށް ލާޒިމްކޮށްފައިވާ ކޮންމެ ހާލަތެއްގައި ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު ހުށައެޅުމުން އެ ޒިންމާ އަދާކުރެވުނީ ކަމުގައި ބެލެވޭނެ. 23، ކާޑު ހެއްދުން. ހ. ރައްޔިތުކަން އަންގާދޭ ކާޑު ހެއްދުމަށް އެދި ހުށައަޅާނީ މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ވާގޮތުގެ މަތިން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަންއަށޭ. މީގެ އެލްޖީއޭއިން އެބަ ކޮމެންޓެއް. ށ. ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު ހެއްދުމަށް ހުށައަޅަން ޖެހޭ ލިޔެކިޔުމާއި ކާޑު ހައްދާދިނުމުގައި އަމަލުކުރާނެ އުސޫލުތައް މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ބަޔާންކުރަންވާނެ. 24. އަގަކާ ނުލާ ކާޑު ހައްދާ ދިނުން. ފުރަތަމަ ފަހަރަށް ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު ހެއްދުމަށް އެއްވެސް އަގެއް ނަގައިގެން ނުވާނެ. ނަމަވެސް މި ގާނޫނުގެ 25 ވަނަ މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރާ، ހަތަރުވަނަ ނަންބަރާ، ފަސްވަނަ ނަންބަރުގައި ބަޔާންކުރާ ހާލަތުގައި އަލުން ކާޑު ހެއްދުމަށް މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ބަޔާންކުރާ އެކަށީގެންވާ ފީއެއް ނެގުމަށް މި ގާނޫނު ހުރަހެއް ނާޅޭ. ކޮމެންޓެއް އެބައޮތް މި ގާނޫނު. އަޅުގަނޑުމެން 24 ވަނަ މާއްދާގެ ބަދަލެއް ގެނެސް އިނގޭތޯ. 24، ފުރަތަމަ ފަހަރަށް ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު ހެއްދުމަށް އެއްވެސް އަގެއް ނަގައިގެން ނުވާނެ. އެހެން ނަމަވެސް، މި ގާނޫނުގެ 25 ވަނަ މާއްދާގެ ހާގައި ބަޔާންކުރާ ހާލަތްތަކުގައި އަލުން ކާޑު ހެއްދުމަށް މި ގާނޫނު ދަށުން ހަދާ ގަވާއިދުގައި ބަޔާންކުރާ އެކަށީގެންވާ ފީއެއް ނެގުމަކަށް މި ގާނޫނު ހުރަހެއް ނާޅޭ. 25 ހ. އަންނަނިވި ހާލަތްތަކުގެ ތެރެއިން ހާލަތެއް މެދުވެރިވެއްޖެނަމަ، އެކަން ވީ އެންމެ އަވަހަކަށް ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަންއަށް އަންގާ، މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު އާކުރުމަށް އެދެންވާނެ. އެކެއް. އާދެ، ކޮމެންޓެއް އެބަ އިނގޭތޯ މި އަޅުގަނޑު މަޝްވަރާކޮށް. އެކެއް، ކާޑު ވަގަށް ނެގުން ނުވަތަ ގެއްލުން. ދޭއް، ކާޑުގައި ހިމެނޭ މައުލޫމާތަކަށް ބަދަލުވުން. ތިނެއް، ކާޑުގައިވާ ފޮޓޯ ތަފާތު ގޮތަކަށް މީހާގެ ސިފައަށް ބަދަލެއް އައުން. ހަތަރެއް، ބޭނުންކުރެވޭ މިންވަރަށް ކާޑު ބާވުން، ބޭނުން ނުކުރެވޭ މިންވަރަށް ކާޑު ބާވުން ނުވަތަ ހަލާކުވުން. ފަހެއް، މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ކާޑު އާކުރަންޖެހޭ ހާލަތްތައް ބަޔާންކުރާ އިތުރު ހާލަތެއް މެދުވެރިވުން. ށަވިޔަނި، މި މާއްދާގެ ހާގައި ބަޔާންކޮށްފައިވާ ހާލަތްތަކުގެ ތެރެއިން ހާލަތެއް މެދުވެރި ވެގެން، އެއްވެސް ފަރާތަކުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަންއަށް ހުށަހަޅައިފިނަމަ، މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ވާގޮތުގެ މަތިން އެ ފަރާތަށް އެ ޑިޕާޓްމަންޓުން އާ ކާޑެއް ހަދާދޭން ވާނެ. އަދި ކޮމެންޓެއް އެބަ އަޅުގަނޑު މަޝްވަރާ ކޮށް. 26، ކާޑުގައި ހިމަނާފައިވާ މައުލޫމާތު ބަދަލުކުރުން. ހަ، ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑުގައި ހިމެނޭ އެއްވެސް މައުލޫމާތަކަށް ބަދަލެއް އަތުވެއްޖެނަމަ، އެކަން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަނަށް އަންގާ އެ މައުލޫމާތު އިސްލާހު ކުރުމަށްޓަކައި އެ ޑިޕާޓްމަންޓަށް ހުށައަޅަން ވާނެ. އިސްލާހެއް އެބަ އަޅުގަނޑު މަޝްވަރާ ކޮށްލަން. 26ގެ ހާޔަށް އަޅުގަނޑު ބަދަލު ގެނެސް، ބަދަލު ގެނައި ގޮތް މިހާރު މި ދަންނަވާލަނީ. ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑުގަ ހިމެނޭ އެއްވެސް މައުލޫމާތަކަށް ބަދަލު އަތުވެއްޖެ ނަމަ، އެކަން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަންއަށް އަންގާ އެ މައުލޫމާތު އިސްލާހު ކުރުމަށްޓަކާ ގިނަވެގެން 30 ދުވަހުގެ ތެރޭގަ އެ ޑިޕާޓްމަންޓަށް ހުށަހަޅަންވާނެ. ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑުގަ ހިމެނޭ މައުލޫމާތަކަށް ބަދަލެއް އައުމާ ގުޅިގެން މި މާއްދާގެ ހާގެ ދަށުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަންއަށް ހުށަހަޅައިފިނަމަ، މި ގާނޫނުގެ 25 ވަނަ މާއްދާގައި ވާ ގޮތުގެ މަތިން އެފަރާތަކަށް އާ ކާޑެއް ހަދާދޭންވާނެ. 27. ކާޑު ބާތިލް ކުރުން. ހާ، އަންނަނިވި ހާލަތުގެ ތެރެއިން ހާލަތެއް މެދުވެރިވެއްޖެނަމަ، ދިވެހި ރައްޔިތަކަށް ދޫކޮށްފައިވާ ދިވެހި ރައްޔިތުކަން އަންގާދޭ ކާޑު ބާތިލް ކުރުމުގެ އިހްތިޔާރު ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަންއަށް ލިބިގެންވޭ. އެކެއް، ސައްހަ ނޫން މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް ކާޑު ދޫކޮށްފައިވުން. ދޭއް، ކާޑުގެ ވެރިފަރާތުން ގާނޫނުގައި ވާ ގޮތުގެ މަތިން އެފަރާތެއްގެ ދިވެހި ރައްޔިތުކަން ދޫކޮށްލުން. ތިނެއް، ކާޑުގެ ވެރިފަރާތް މަރުވުން. ހަތަރެއް، މި ކޮމެންޓް، މި ޑީއެންއާރުގެ ކޮމެންޓް. ހަތަރެއް، ގެއްލިގެން ކާޑު ހެއްދުމަށް ފަހު މުއްދަތު ހަމަނުވާ ގެއްލުނު އައިޑީ ކާޑު. އަކުރެއް އިތުރު ކުރަންވީ. ހަތަރެއް އަޅުގަނޑުމެން މިހާރު މި ޑްރާފްޓް ކޮށްލީ. މި ގާނޫނުގެ 25 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވާ ހާލަތުގެ ތެރެއިން ހާލަތެއް މެދުވެރިވެގެން އައު ކާޑެއް ހައްދާ ދިނުން. ށަވިޔަނި މި މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވާ ހާލަތުގެ ތެރެއިން ހާލަތެއްގަ ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑެއް ޑިޕާޓްމަންޓް އޮފް ނެޝަނަލް ރަޖިސްޓްރޭޝަނުން ބާތިލްކޮށްފި ނަމަ، އެކަން ގިނަވެގެން 7 ދުވަހުގެ ތެރޭގަ އެ ކާޑުގެ ވެރިފަރާތަށް ނުވަތަ މި މާއްދާގެ ހާގެ ތިންވަނަ ނަންބަރުގަ ބަޔާންކުރާ ހާލަތުގަ ކާޑު ދޫކޮށްފައިވާ ފަރާތުގެ ވާރިސުންނަށް އަންގަންވާނެ. ނޫނު، މި މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރުގަ ބަޔާންކުރާ ހާލަތުގަ ކާޑު ހައްދާ ދީފައިވާ ފަރާތަކީ ދިވެހި ރައްޔިތެއް ނަމަ، މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގަ ވާގޮތުގެ މަތިން އެ ފަރާތްތަކާ ގުޅޭ މައުލޫމާތު ޞައްޙަކަން ބެލުމަށް ފަހު، އެ ފަރާތަކަށް އަލުން ކާޑު ހައްދާދޭން ވާނެ. ރާ، މި މާއްދާގެ ނޫނު އެހެން އޮތްނަމަވެސް، މި މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރުގަ ބަޔާންކުރާ ހާލަތުގަ ވަކި ފަރާތަކަށް އަލުން ކާޑު ހައްދާ ދިން ނަމަވެސް، އެ ފަރާތަކާ މެދު މި ގާނޫނުގެ ހަވަނަ ބާބުގެ ދަށުން އަޅަންޖެހޭ ފިޔަވަޅު ކަމާބެހޭ އިދާރާއިން އެޅުމަށް މި މާއްދާ ހުރަހެއް ނާޅެ. ބާ، މި މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރުގަ ބަޔާންކުރާ ހާލަތުގަ ކާޑު ހައްދާ ދީފައިވާ ފަރާތަކީ ދިވެހިރާއްޖޭގެ ސިޓިޒަންޝިޕް ގާނޫނުގެ ދަށުން ދިވެހި ރައްޔިތެއްކަން ވެފައިވާ ބިދޭސީއެއް ނަމަ، އެފަރާތަކަށް އަލުން ކާޑު ހައްދާ ދެވޭނީ އެފަރާތުގެ ދިވެހި ރައްޔިތުކަން ދެމި އޮންނަ ހާލަތެއްގައި. ޅަވިޔަނި މި މާއްދާގެ ބާގެ ބޭނުމަށްޓަކާ ދިވެހި ރައްޔިތެއްކަން ވެފައިވާ ބިދޭސީއެއްގެ ދިވެހި ރައްޔިތުކަން ދެމިއޮތްކަން އެކަން ނޫންކަން ކަނޑައަޅާނީ ދިވެހިރާއްޖޭގެ ސިޓިޒަންޝިޕް ގާނޫނުގަ ވާގޮތުގެ މަތިންނޭ. 28 ވަނަ މާއްދާ، ކާޑު ހަވާލުކުރުން. ހާ، އަންނަނިވި ހާލަތުގެ ތެރެއިން ހާލަތެއް މެދުވެރިވެއްޖެނަމަ، މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގަ ބަޔާންކުރާ މުއްދަތުގެ ތެރޭގަ ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑު ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަނާ ނުވަތަ އެ ޑިޕާޓްމަންޓުން ކަނޑައަޅާ ފަރާތަކަށް ހަވާލުކުރަންވާނެ. އެކެއް، ކާޑުގެ ވެރިފަރާތަށް ނޭނގި އެހެން ފަރާތަކަށް ކާޑު ލިބުން. ދޭއް، ކާޑުގެ ވެރިފަރާތް މަރުވުން. ށަވިޔަނި، މި މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާ ހާލަތުގަ ކާޑުގެ ވެރިފަރާތް މަރުވީ ދިވެހިރާއްޖޭގަ ނަމަ، އެފަރާތުގެ މަރު މި ގާނޫނުގެ 33 ވަނަ މާއްދާގަ ވާގޮތުގެ މަތިން ރަޖިސްޓްރީ ކުރުމަށްފަހު، ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަން އަށް އެންގުމާ އެކު، އެފަރާތެއްގެ ނަމުގަ ދޫކޮށްފައިވާ ކާޑު ޑިޕާޓްމަންޓުން ބާތިލް ކުރަން ވާނެ. ނޫނު، މި މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާ ހާލަތުގަ ކާޑުގެ ވެރިފަރާތް މަރުވީ ދިވެހިރާއްޖެއިން ބޭރުގަ ނަމަ، އެކަން މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގަ ވާގޮތުގެ މަތިން އެފަރާތުގެ ވާރިސުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަންއަށް އަންގާދޭން ވާނެ. އަދި އެފަދައިން އެންގުމާ އެކު މަރުވި މީހާގެ ކާޑު ޑިޕާޓްމަންޓުން ބާތިލް ކުރަން ވާނެ. އަދި ޑީއެންއާރުގެ ކޮމެންޓެއް އެބަ އަޅުގަނޑު މަޝްވަރާ ކޮށްލަން. ހަމަ އެކައްޗެއް ގާތްގަނޑަކަށް. މި މާއްދާގަ އޮންނަ ގޮތުން. އަޅުމެން މި ޑީއެންއާރުން ހުށަހަޅާފައިވާ ގޮތަށް މި މާއްދާ ކުރިއަށް ގެންދާނެ. އެއީ މި މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގައި ބަޔާންކޮށްފައިވާ ހާލަތުގައި ކާޑުގެ ވެރިފަރާތް މަރުވީ ދިވެހިރާއްޖެއިން ބޭރުގައި ނަމަ މި ގާނޫނުގެ ދަށުން ކުޑަ ކާސަރު ދުރަށް ޖައްސާ. މި ގާނޫނު ދަށުން ހަދާ ގަވާއިދުގައިވާ ގޮތުގެ މަތިން އެފަރާތަށް ވާރިސުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަން އެކަން އެންގުމުން މި ގާނޫނުގެ 33 ވަނަ މާއްދާވާ ގޮތުގެ މަތިން އެފަރާތުގެ މަރު ރަޖިސްޓްރީ ކުރަން ވާނެ. އަދި އެފަދައިން އެންގުމާ އެކު މަރުވި މީހާގެ ކާޑު އެ ޑިޕާޓްމަންޓުން ބާތިލް ކުރަން ވާނެ. އަޅުމެން މިހާރު ކުޑަކުޑަ އިސްލާހެއް މި ގެންނަނީ، ގެނެއްސަ ކިޔާލަދޭނަން. ނޫނު، މިހާރު އިސްލާހު ކުރެވުނު ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. މި މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާ ހާލަތުގައި ކާޑުގެ ވެރިފަރާތް މަރުވީ ދިވެހިރާއްޖެއިން ބޭރުގައި ނަމަ، އެކަން މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައި ވާގޮތުގެ މަތިން އެފަރާތުގެ ވާރިސުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރަޖިސްޓްރޭޝަންއަށް އެންގުން މި ގާނޫނުގައި ވާގޮތުގެ މަތިން އެފަރާތުގެ މަރު ރަޖިސްޓްރީ ކުރަން ވާނެ. އަދި އެފަދައިން އެންގުމާއެކު މަރުވި މީހާގެ ކާޑް ޑިޕާޓްމަންޓު ބާތިލް ކުރަން ވާނެ. 48 ވަނަ މާއްދާގެ ނޫނު އަޅުގަނޑުމެން ކުރިން އޮތީ 3 މަސް ދުވަހުގެ ތެރޭ ގަވާއިދު ހެދުމަށް، މިހާރު 6 މަސް ދުވަހަށް އަޅުގަނޑު ބަދަލުކޮށް ފާސްކޮށްފި ކަމަށް ދަންނަވަން. އަދި އަޅުގަނޑު މިއަދު މި ހިސާބުން ކޮމިޓީ ނިންމާލާނީ. ދެން އަޅުގަނޑުމެން އެއްދުވަހު ބައްދަލުވެލާ މި ބިލް އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ޝުކުރިއްޔާ.